今日你離開呢度，如入無山，千祈唔好空手。各位中學嘅同學，今日小年嘅第一次，我相信6年嘅中學生活裏面咧，你一定係會有唔同嘅歡笑、汗水、掙扎，亦都有唔同嘅成長喺裏面。他使風慣起，水變流動。他將他的道指示雅各。你係嗰個發力感恩嘅撒瑪利亞人啦，亦或係嗰個係忘記咗嘅感恩嘅人？喺你嘅恩典嘅角度裏邊，願你賜福保守佢哋。因為你中學畢業之後咧，你將來可能要做嘢或者繼續升學。聽落去好長，但今日就覺得好短。早記得啱定畢業嘅嗰一日，我自自輕輕咁發一口，對未來一無所知。嗰個時候，我唔知道眼前呢啲將會成為我青春入面最寶貴嘅人。It feels crazy standing up here today, looking at all of you, because it feels like just yesterday we walked through these doors for the very first time as fresh Form 1 students. 周靜怡、梁國豪、劉文輝、陳思欣、Amin, Eamon, Prince.